ఇవి మీ సైడ్ ఏమంటారో కమెంట్ చేయర్రి, అండ్ మా సైడ్ ఏమంటారో నేను లాస్ట్కి చెప్తా. ఇట్లా వీళ్ళు యూనిక్ స్టైల్గా కుక్ చేస్తారు అనమాట. కింద ఒక చిన్న సెటప్ వేసి దాంట్లో బొగ్గులు వేసి దాని మీద ఇట్లా పెంక పెట్టి మంచిగా ఆయిల్ వేసి చేస్తుర్రు. ఇది ఎందుకో నాకు యూనిక్గా అనిపించింది. బట్ ఆ 4 పెంకలల్లో చేయలేం కాబట్టి పక్కన ఈ పెద్ద పెంకలో కూడా చేస్తుర్రు. అండ్ మా సైడు దీన్ని దిబ్బ రొట్టెలు అంటారంట. కానీ ఒక్కటి 40 రూపీస్ భయ్యా. ఆ 40 రూపీస్ అనగానే హార్ట్ ఫెయిల్ అయింది. మీ సైడ్ ఎంతనో కమెంట్ చేయర్రి, అండ్ ఏమంటారో కూడా కమెంట్ చేయండి. ఇంకా చాలా ఫుడ్ వీడియోస్ వస్తాయి, సబ్స్క్రైబ్ చేసుకోండి. లొకేషన్